Kitchen just on kitchen sink.
아까 해지기 직전에 갑자기 눈바람이 엄청 심하게 불었었는데 한 5분 남짓 잠깐 그러다가 갰거든요. 근데 그 이후에 지금 해가 거의 떨어졌고 하늘이 갑자기 급격하게 흐려진 걸로 봐서는 밤에 눈 올 확률이 되게 높을 것 같아요. 일기예보 좀 보고 올 거예요. 초점이 잡히나? 손가락에 화상을 좀 입었어요. 장갑을 끼고 있었는데 화로대를 좀 무리하게 움직이다가 열이 그대로 전해져가지고 손가락 부분에 가벼운 화상을 입었는데 괜찮습니다. 그리고 장갑에 빵꾸가 등 쪽에 빵꾸가 난 걸로 봐서는 거꾸로 꼈나봐요. 아까 움직일 때 반대로 뭔가 껴서 이렇게 뒤에 코팅되어 있는 면이 닿은 게 아니라 이쪽이 아마 아까 접촉이 있어서 손가락 끝에 지문 있는 쪽에 그래서 이게 빵꾸 났어. 어떡해, 속상해. 조심하겠습니다.
제가 한번 먹어보도록 하겠습니다. 아우, 딱딱해. 딱딱한 안주 별로 안 좋아하는데 엄청 말랑말랑하고 쫄깃쫄깃할 줄 알고 샀는데 쥐포처럼 좀 딱딱하고 맛은 좋아요. 되게 고소하고 짜지 않고 맛은 되게 감칠맛도 있고 좋습니다. 이름은 노래방 왕다리 오징어. 편의점에서 샀어요. 술안주. 맥주가 얼면 이렇게 되네. 처음 알았어. 아이고.